아니 어떤 며느리가 너무너무 스트레스를 받는데 왜 받느냐 하니까 시아버지가 밖을 안 나고 시어머니는 안 계시는데 시아버지가 밖을 안 나가고 삼시 세끼를 먹는데 그러니 미쳐버렸대. 그래가지고 다른 친구들한테 이제 그 이야기를 했는데 그 친구 시아버지가 또 친구인 거야. 그래가지고 그 시아버지 귀에 들어갔어. 어이 자네는 뭐던디 그렇게 저 와이프도 없는데 며느리 성가시게 하루 종일 새끼밥을 다 집에서 먹는가. 경로당에 가서 먹으면 다 해주는데. 그러니까 싫어 경로당. 그래. 아니 왜 싫어, 경로당이 얼마나 좋은데. 그러니까 그 아버님이 72살이야